শুনা যাইবো, অখন শুনা যাইবো কথা। আপনারা দেখউক্কা যে আমরা পার্কো আছি, বিনোদন পার্ক, খুব সুন্দর পার্ক। শুনা যায়নি অখন? চমৎকার পার্ক। ও দেখউক্কা কি সুন্দর সুন্দর আটরা। দেখরা, পার্কর ভিতরে আছি আমরা। সিলেট জাকারিয়া নামক পার্ক, যেটা পার্ক অনেক পরিচিতি অর্জন করছে জাকারিয়া নামে, এখন নাম পরিবর্তন অইছে। লগে থাকউক্কা, আমরা দেখাই দেই কতটুকু দেখানি যায় আপনারারে। আমরা আছি লগে, অবশ্যই আপনারা লগে থাকবা। আর সবরে ঈদ মুবারক। আমরা আছি সিলেটের ম্যাগাজিন টিভি থাকি লাইভো পার্কো, জাকারিয়া সিটি যেটা আছিল, জাকারিয়া সিটি। আপনারা দেখউক্কা ঈদর আসসালাম আব্দুর রাজ্জাক ভাই। জায়েদ তালুকদার ভাই, কথা শোনা যায় না। আসসালামু আলাইকুম আব্দুর রাজ্জাক ভাই, thank you, Eid মুবারক। নুপুর, কথা শোনা যায় না। আব্দুর রাজ্জাক ভাই, আওয়াজ শুনি না কেন ভাই? মাকসুদ, হ্যাঁ, আওয়াজ শুনছইন না, আমরা আওয়াজ বন্ধ করি রাখছিলাম, কারণ এখানো কিছু গান বাজের, যে গানগুলা কপিরাইট মারতে পারে, এর লাগি আওয়াজ বন্ধ করি রাখছিলাম। পার্কো গান বাজের, এখন গান বন্ধ অইছে, এর লাগি আমরা মাত স্টার্ট দিছি, বুঝছইন নি? সিলেট জাকারিয়া সিটি নামে যে পার্কটা পরিচিত, বটেশ্বর রোড, অউ পার্কো আমরা আছি। এক্সেস মল সিলেট। দাও। হ্যাঁ। আপনারা দেখউক্কা, আমরা আছি আপনারার লগে। যার বন্ধু বান্ধব আছে, তারা একলা একলা ছবি তুলো। হ্যাঁ, যে সুন্দর সুন্দর হাসি দেওয়ার, চমৎকার গোলাপি হাসি। আও। Oh no, no, no. Oh no. Offside. হ্যাঁ? পার্ক। বিনোদন পার্ক। বিমান চলতা है। আপনারা এখন দেখছেন এটা সিলেটের Excelsior restaurant, Excelsior store. Ticket কত বা? মাদান সাব, টিকিট কত করি? ইয়া, আপনারা বা দেখা যায়নি। টিকিট কত করি আপনারার? অত টিকিট কেনে বা? দাম বাড়াও 100 টেকা, অনো 100 টেকা। ইতা কিতা অবস্থা আপনারার? চলে নি ব্যবসা? হ্যাঁ? দিনরাত ভালা যার নি? আচ্ছা, আচ্ছা, তো ভালা আছে। টিকিট দেওয়া আছি আমি। আপনারা দেখউক্কা, আমরা পার্কো আছি, বিনোদন পার্ক। ইদর পর্যটক অকল তেমন বেশি নাই, মোটামুটি আর কি। খালি আমরা দুইজনও আছি, তিন চাইরজন। আমরা সহ কয়েকজন মানুষ আছইন, আর নাই। অউ দেখো, বেটিন উটিন উঠি গেছইন। দেখরায় নি? ভিউয়ার্স সকল দেখউক্কা, আমরা আছি লগে সিলেটের ম্যাগাজিন টিভি থাকি বিনোদন পার্কো। আমরা আইছলাম যে বেশি বেশি পার্কর মানুষ অইবো ঈদর উপলক্ষে, কিন্তু ইলা ভাবছিলাম আসলে ইলা নাই, বিনোদন প্রিয় মানুষ। আমরা আছি জাকারিয়া সিটি, যেটা কয় সিলেট জাকারিয়া সিটি। খাওয়া দাওয়া নিচে কি সুন্দর প্রাকৃতিক দৃশ্য, পরিবেশ খুবই সুন্দর। দেখরা নি জাকারিয়া সিটির পরিবেশ, মনোমুগ্ধকর পরিবেশ। আর দেখো, আর দেখিলাও। হয়, হ্যাঁ। এমনি সেকেন্ড টেকেন্ড বাদ দেওয়া যায় না। 5 সেকেন্ড। কিতা হয়ে গেছে। আচ্ছা, ধরো। আপনারা দেখরা আমরা আছি এই জাকারিয়া পার্ক, সিলেট, সিলেটের ম্যাগাজিন টিভি। সবাইরে ঈদ মুবারক। বালা নি বা, মাল মরের নি? ও তো আল্লায় মারাইরা রে বসে। আচ্ছা, রে বসে না, মাল মরলেও অইলো। তো বালা নি? বালা আছে। সুন্দর। লাইভ চলের। ও, লাইভ চলের। হয়। আমারেও লাইভো ঢুকাইয়া দিলা রে। হয়। আমি মুরব্বি বেটার কথা আপনি চাইতো না, দাড়ি হালাই বেটা। ওটার হালত বালা নাই। আচ্ছা, আপনারে চাইয়া কিতা করতা? আমারে আর হালাইয়া কিতা করতা? জি? ও না, দুইটা চলে, দুইটা চলে। বউ আর ইয়ো, সাগর ভাই, বউ। বইয়া কম্পিউটার খাও, আইসক্রিম খাও। প্রিয় ভিউয়ার্স সকল, আমি সাংবাদিক আমির হোসেন সাগর আপনার লগে আছি। আপনারা দেখরা যে আপনার খুবই পরিচিত একটা পার্ক, সিলেট, এটা কোন জায়গা? এক্সেলসিওর সিলেট, সাবেক। এক্সেলসিওর সিলেট, সাবেক জাকারিয়া সিটি। এক্সেলসিওর সিলেট, সাবেক জাকারিয়া সিটি নয়, পরিচিত জাকারিয়া নামেও, কিন্তু নতুন মালিক হওয়ার পরে নাম চেঞ্জ করছেন, এক্সেলসিওর সিলেট করছেন। এখানো আমরা আইছি আজকে ঈদর বিনোদন দেখানির লাগি। আমরা আছি অবশ্য অনেকে ঈদ মুবারক দিরা, আমরা এখানো ওই যে স্পিকারো গান বাজার কারণে আমরা সাউন্ড দিতাম পারছি না, আমরা দুঃখিত। সাউন্ড দিলে ইউটিউবার কপিরাইট হইতে পারে লাগে। তো আজকে আমরা দেখাইলাম ঘুরিয়া ঘুরিয়া যে বিনোদন পার্ক, পার্ক আসলে বিশাল বড়, এর লাগি বেশি মানুষ দেখাইতাম পারলাম না। চতুর্দিকে মানুষ ছিতরিয়া আছইন। এই পার্কর ভিতরে তো অনেক হোটেল আছে, ফাইভ স্টার, বিভিন্ন উন্নত মানের হোটেল আছে, থাকার লাগি বা খাওয়ার লাগি রেস্টুরেন্ট আছে, বিভিন্ন বিষয়ের উপরে এই পার্কটা মানে দক্ষ। আমরা আশা করছি আপনারা যারা দেখছইন, যারা লাইভো আছইন, তারা সবরে ধন্যবাদ জানাইরাম এবং আবারও ঈদ মুবারক জানাইরাম। আমি সাংবাদিক আমির হোসেন সাগর, আপনারা লগে থাকউক্কা, ভালা থাকউক্কা। আমরা এখন লাইভ থাকি বারোই যাই, পরে আবার যাইমুনে। নাইস পার্ক, হ্যাঁ, নাইস পার্ক, অবশ্যই নাইস, কারণ এই প্রাকৃতিক সৌন্দর্য খুবই ভালা। মানে এই যে আপনারা দেখরা প্রাকৃতিক যে সৌন্দর্যটা, গাছ এবং পরিবেশ, সব মিলাইয়া অনেক সুন্দর। এখানো আইলে এমনিতেই মন ভালা অই যায় প্রাকৃতিক সৌন্দর্য দেখিয়া। তো আমরার লগে যে আছইন আজকে আমার তালই ঘরর ভাই, দেখরানি আসি আর ইয়াং মানুষ, দাড়ি রাখায় অনেক সুন্দর লাগে, ধন্যবাদ। আমরা দোয়া করি, উনি যে উদ্দেশ্যে দাড়ি রাখছইন, দাড়ি আল্লাহ তাআলা কবুল করউক্কা। রুবেল আহমদ, ঈদ মুবারক রুবেল ভাই। রায়হান আহমেদ, ধন্যবাদ আপনারা কমেন্ট করার লাগি। Very nice, thank you. আর কে? ঈদ মুবারক নুরুল ফাম রনি। আপনারাও ঈদ মুবারক। আপনারা সব ভালা আছইন তো? প্রিয় ভক্তবৃন্দ অকল, আজকে লাইভ আমরা কম দিছি, আরও দিমু বিকালে। আপনারা লগে থাকবা, আমরা অন্য অন্য জাগাতে দেওয়ার চেষ্টা করমু। পার্কের নাম কিতা? নাম কবা? এক্সেলসিওর সিলেট, সাবেক জাকারিয়া সিটি। সাবেক জাকারিয়া সিটি। ইটা জাকারিয়া সিটি নামে তো পরিচিত, আর বর্তমান নাম অইছে কি ইংলিশ নাম, এক্সেলসিওর সিলেট। ইটা একটু কঠিন নাম, আপনারা হয়তো অনেকে কইতা পারতা নায়, আর অনেকে কইতা পারবা। তো সাবেক জাকারিয়া সিটি, আশা করি আপনারার ভালা লাগছে এবং আমরা এই যে কিছুটা দেখাইছি, এখনো বিশাল এরিয়া রইছে, সব দেখানি সম্ভব অইছে না। নতুন ওয়াটার ওয়ার্ক চালু অর, ওটা দেখাইও লাগবে। ওই যে নতুন ওয়াটার ওয়ার্ক চালু অর যেটা, এটা ওন থাকিও দেখা যায়। এটা সাগরর ঢেউ উঠবো। সাগরর ঢেউ উঠবো, আমি সাগরর ঢেউ উঠবো। আমরা দেখি, দেখা যায় নি। ও দেউক্কা, ওটা না নি? ও দেউক্কা। এটা নতুন একটা শুরু অর, নতুন একটা বিনোদনর লাগি, নতুন একটা মাত্র শুরু অর। আপনারা দেখরা। মিলাদ, MD milad, I love you সাগর ভাই। I love you too. মিলাদ ভাই, I love you too. এরপরে রায়হান আহমদ, নাইস ভাই, thank you Raihan ভাই। নুরুল পাম রনি, আপনে খুব সুন্দর লাগের, আমারে সুন্দর লাগে। আচ্ছা, আচ্ছা, ঠিক আছে, খুশি অইলাম। জীবনে পয়লা কইলা ভাই তুমি সুন্দর লাগের, ইলা তো কেউ জীবনে কইছে না। আমরা দেখাইলাম এই যে পরিবেশটা খুবই সুন্দর, পার্কর পরিবেশ খুবই সুন্দর। ইটা বুঝানি যাইতো নায়, আর সব জাগা ঘুরিয়া দেখাইতাম পারতাম না আপনারারে, বিশাল এরিয়া ইটা। আর উঁচু নিচু পাহাড় তো, পাহাড়র উপরে এবং রাস্তাঘাট ওই যে দেখো আঁকা বাঁকা, ইটা কিন্তু বহুত কঠিন বিষয়, ইটা আটা উঠা। ওই যে জানো নি, অনেক সুন্দর সুন্দর এবং আপনার খাওয়া দাওয়ার লাগিও রইছে, আইসক্রিমর দোকান, এখানে চাইনিজ রেস্টুরেন্ট আছে, চাইনিজ রেস্টুরেন্ট, সব আছে। চাইনিজ রেস্টুরেন্ট কিতা কিতা আছে কইলা আর তুমি যত কিছু দোকান পারো কও। আমরার এখানে চিড়িয়াখানা আছে, সুইমিং পুল আছে, ওয়াটার ওয়েভ আছে, কনফারেন্স হল আছে, বিয়া অলিমা সবতা অইব, ডিজে প্রোগ্রামও চলবো, চিড়িয়াখানাও আছে, বিনোদন পার্ক আছে, মানে অনেক কিছু আছে, কইমু কয়টা। মানে এক কথায় সবকিছু এখানে ইত্যাদি ইত্যাদি সবকিছু। বিশাল এরিয়ার ভিতরে জাগা কতখান আছে কওয়া যায় নি? জানা আছে নি? পুরা জানা নাই। 52 কিয়ার 17 একর জাগা, এটা শিওর নায়, তারপরেও আনুমানিক, আনুমানিক 17 একর অয়, 52 কিয়ার অয়। এত বড় এরিয়া, আপনারা বুঝউক্কা যে কত বড় এরিয়া। এখানো বিভিন্ন জাগাত বিভিন্নতা রইছে বিনোদনর লাগি। উপরে গেলে আরো সুন্দর। এখানো বেশ কিছু হোটেল আছে, হোটেল মোটেল অনেক কিছু, অনেকগুলো আছে দেখার মতন। বুঝছেন নি? ও দেউক্কা। থাকা খাওয়ার সুব্যবস্থা, আস্তা বছর আস্তা মাসও থাকতে পারবা, এই ব্যবস্থা আছে। বুঝলেন? কোন জাগাত, কোন জাগা, জাগাটার নাম কউক্কা? এটা খাদিমপাড়া, শাহপরানর পূবে। এগুলো হলো কি জাফলং রোড, সিলেট জকিগঞ্জ জাফলং রোড, খাদিমপাড়া, সুরমা পয়েন্টর সামনে আইয়া আতর বাম দিকে জাকারিয়া সিটি কয়, অনো পড়ছে। এক্সেলসিওর সিলেট, সাবেক জাকারিয়া সিটি। হ্যাঁ, এক্সেলসিওর সিলেট, সাবেক জাকারিয়া সিটি। ওটা হইল কি এটার নাম, ঠিক আছে মানে? তো ভিউয়ার্স সকল, আমরা কিছুটা দেখানির চেষ্টা করছি, জানি না আপনারার কিলা লাগে। আমরা আরও দেখাইমু বিনোদন, আজকে না পারলেও কালকে দেখাইমু। ও দেউক্কা, এখানে বাম্পার গাড়ি চলে, বাম্পার, ওই যে। হ্যালো ব্রাদার লেখছইন নাজমুল হুসাইন, thank you Nazmul ভাই। লেখছইন, পার্ক দেউক্কা। বাম্পার কার কয়টা দিতাম? দুইটা নি? কয়টা দিতাম? সবরে আবারও ঈদ। আমি সাংবাদিক আমির হোসেন সাগর, আপনারার লগে সব সময় আছি আমার সিলেটের ম্যাগাজিন টিভি লইয়া। আগামীতে ইনশাআল্লাহ আবারও আইমু লাইভও। আর আপনারা জানেন যে আমরা নাম পরিবর্তন করছি, আমরা আগর চ্যানেল সিলেটের ইত্যাদি ইত্যাদি নাম পরিবর্তন করিয়া সিলেটের ম্যাগাজিন করছি। আপনারা হকলরে জানাইয়া দেওয়া উচিত যে আমরা ম্যাগাজিন টিভি চলে এবং ম্যাগাজিনের বন্ধু বান্ধব যারা আছে সবই জানাইয়া দেওয়া উচিত। আমরা নতুন চ্যানেল সাগর নিউজ করছি আর একটা, অউ চ্যানেল আপনারা সাবস্ক্রাইব করবা, লগে থাকবা। আমরা আশা করছি, প্রিয় ভিউয়ার্স, আমি সবসময়ও আপনার লগে মাতরাম, আবারও মাততে আইমু। প্রবাসী ভাই বন্ধু যারা আছেন, তারারে অসংখ্য ধন্যবাদ, তারা সবসময় আমরার লগে থাকেন এবং নিয়মিত দর্শক যারা আমরা সিলেটের ম্যাগাজিন টিভি দেখেন, তারার কাছে আমরা কৃতজ্ঞ এবং আমরা ধন্যবাদ জানাই যে আপনারা সবসময় দেখবা। আমরা এখন লাইভ কাটি দিমু, দেখি আবার যদি সম্ভব হয় দেখাইমু, না অন্য জায়গা থেকে দেখাইমু। এক্সেলসিওর সিলেট, সাবেক জাকারিয়া সিটি। ভালা থাকুক্কা, সুস্থ থাকুক্কা, বেজা নেই কি? দাদা, আপনি একবার আইন ইন্ডিয়া। হ্যাঁ, ইন্ডিয়া আইমু, ইন্ডিয়া আছলাম, গেছলাম ইন্ডিয়াত। ইন্ডিয়া আইমু আবার, ইন্ডিয়া আইলে প্রোগ্রাম করমু। ওই লগে। এরপরে আল্লাহ হাফিজ, thank you. উকিল আলী ভাই, আল্লাহ হাফিজ, thank you. Abdul Kasim, thank you ভাই। ওকে, ভালা থাকুক্কা, আল্লাহ হাফিজ।